హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మసాలా టీ ఎలా తయారు చేయాలో చూద్దాం. స్టవ్ ఆన్ చేసి బౌల్ తీసుకొని 2 గ్లాసెస్ వాటర్ తీసుకున్నాను. దంచిన అల్లం వేశాను, లవంగాలు వేశాను, దాల్చిన చెక్క, యాలకులు వేశాను. బెల్లం వేసి కొద్దిగా మిరియాల పొడి, 1 టేబుల్ స్పూన్ టీ పొడి వేశాను. అన్నిటినీ వేసి ఇలా బాగా ఉడకనివ్వాలి. ఈ టీ తాగడం హెల్త్కు చాలా మంచిది, ట్రై చేయండి. ఇలా బాగా ఉడకనివ్వాలి. జలుబు, దగ్గు, గొంతులో మంట ఇలా ఉన్నా కూడా ఇది తాగడం డైలీ 2 టైమ్స్ ఇది తాగడం హెల్త్కు చాలా మంచిది. ఈ కరోనా టైంలో, ఈ వర్షాకాలంలో దీనిని తాగడం చాలా మంచిది. మీరు కూడా ట్రై చేయండి. ఇలా ఉడికిన తర్వాత పాలు పోయాలి. పాలు పోసిన తర్వాత ఎక్కువసేపు ఉడకనివ్వకుండా స్టవ్ ఆఫ్ చేయాలి, ఎందుకంటే పాలు విరిగిపోతాయి. పాలు పోసిన తర్వాత కొంతసేపటికే ఆఫ్ చేసేసేయాలి. స్టవ్ ఎక్కువసేపు ఉంచకూడదు. ఈ టీని డైలీ 2 టైమ్స్ తాగండి, హెల్త్కు చాలా మంచిది. ట్రై చేయండి మీరు కూడా. మసాలా టీ రెడీ. ఆవిరి పట్టడం ఎలానో చూద్దాం. స్టవ్ ఆన్ చేసి ఒక బౌల్ తీసుకొని 1.5 గ్లాస్ వాటరు తీసుకున్నాను. ఇమామి మెంతో ప్లస్ బామ్ తీసుకున్నాను నేను. ఈ ప్లేస్లో మీరు ఏ జెండు బామ్ అయినా తీసుకోండి. వాటరు బాగా ఉడకనివ్వాలి. ఈ ఆవిరి పట్టడం వల్ల హెల్త్కు చాలా మంచిది. జలుబు, దగ్గు ఏమున్నా కూడా తగ్గుతుంది. జెండు బామ్ను ఒక స్టిక్తో తీసుకొని ఇలా వేశాను. 1/2 టేబుల్ స్పూన్ పసుపు వేశాను. వేడి నీళ్ళల్లో ఇవి వేయాలి. జెండు బామును, పసుపును బాగా వేడిగా ఉన్న వాటర్లోనే వేయాలి. జలుబు, దగ్గు ఏమున్నా కూడా తగ్గుతుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. జలుబు, దగ్గు ఉన్నప్పుడు ట్రై చేయండి. ఇలా బాగా ఉడికిన తర్వాత స్టవ్ ఆఫ్ చేసి వెంటనే ఇలా బెడ్షీట్ కప్పుకొని ఆవిరి పట్టుకోవాలి. ఇక్కడైతే మా చిన్న అబ్బాయికి జలుబు చేసింటే నేను పట్టిస్తున్నాను. వాడు చూడండి, నేను పట్టుకోను, ఆవిరి పట్టుకోనని చెప్తూనే బలవంతంగా పట్టించేసేసినాను. పట్టుకున్న తర్వాత చాలా రిలీఫ్గా ఉంది నాకి అని చెప్పినాడు. జలుబు, దగ్గు ఉన్నప్పుడు మీరు ఇది ఖచ్చితంగా ట్రై చేయండి. డైలీ 1 టైం 3 డేస్ ఇలా కంటిన్యూగా చేస్తే జలుబు, దగ్గు నుంచి చాలా రిలీఫ్ వస్తుంది. ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఏ నైస్ డే.